พี่น้อง เป็นรูปหัวพระ เศียรพระ เมืองสวีเดนเขาเอามาเฮ็ดกุญแจสายอยู่ว่าซั่น ข้างหลังนี่สิมีเฮ็ดแกะสลักเป็นมีปลา มีรูปลักษณะต่างๆ เทิงปลาน่ะแม่นอิหยังบุ หัวพระบ่ ใบไม้ ตัวหนังสือ ดอกไม้ พี่น้อง เนี่ย เขาเจ้าเฮ็ดขายกะยังว่า แต่ว่าข้อยเอากุญแจเปิดแล้ว เปิดบ่ขึ้น เปิดบ่ออก มันล็อกตายละ ว่าสิเอาไปตั้งไว้อยู่เฮือน เบิ่งพี่น้อง เพิ่นบอกเลขบ่นอ มีเลขอะไรมั่งนี่ 010 ว่าซั่น อยู่ตรงกลางนี่พี่น้อง เบิ่งดูนี่แม่นบ่นี่ เลข 0 อยู่บ่นี่ เลขอิหยังแน่นี่ เบิ่งเอาเด้อ ผู้ใดโชคดีก็สิได้เลข โอ้ยน้อ เท่านี้ละจ้า เบิ่งดูพระเนี่ย หัวเศียรพระนะคะ